హాయ్ ఫ్రెండ్స్, మనం ఈరోజు సీలింగ్ ఫ్యాన్ ఫిట్టింగ్ చూద్దాము. అందులో భాగంగా ఈరోజు మనం వేగార్డ్ ప్రైమ్ గ్లాడో ప్రైమ్ 400 ఫ్యాన్ని ఫిట్ చేయడం చూద్దాం. దీని కలర్ వచ్చేసి చాకో బ్రౌన్ మ్యాట్ ఫ్రెండ్స్. దీని ఓపెనింగ్ ఈ విధంగా ఉంటుంది. బాక్స్ ముందు ఓపెన్ చేసినట్లయితే మనకు ఈ విధంగా ఒక ఫ్యాన్ రాడ్ ఉంటుంది. ఫస్ట్ దీన్ని ఓపెన్ చేసి చూస్తే మంచి హెవీ ఉంది. ఓకే, ఈ విధంగా చేస్తే ఇవి మనకు ఫ్యాన్ యొక్క పైన కవర్స్ ప్లస్ కింద కవర్. ఇది మనకు పైన కవర్. ఇది కంపల్సరీ పైన సైడే ఉండేలా చూడాలి ఫ్రెండ్స్, ఎందుకంటే దీనిపైన కంపెనీ యొక్క బ్రాండ్ ఉంది వేగార్డ్ అని. ఇది మనకు కింది సైడ్ కవర్, అంటే మన ఫ్యాన్ యొక్క మోటార్ పైన వస్తుంది. తర్వాత బాక్స్లో ఈ విధంగా మనకు ఫ్యాన్ మోటార్ని ఓపెనింగ్ చేసి చూద్దాం. ఓకే, ఈ విధంగా మనం ఫ్యాన్ని ఓపెన్ చేసుకోవాలి ఫ్రెండ్స్ జాగ్రత్తగా. చక్కని ఫినిషింగ్ తోటి చాలా బాగుంది ఫ్రెండ్స్. ఇది చాకో బ్రౌన్ కలర్లో. ఓకే, ఈ ఫ్రంట్ సైడ్ కూడా చాలా బాగా వచ్చింది. ఇది మనకు ఎక్స్ట్రా ఫిట్టింగ్ నట్ ఫ్రెండ్స్, ఇది తర్వాత ఉపయోగపడుతుంది. ఈ రబ్బర్ మనకు అవసరం లేదు ఫ్రెండ్స్. తర్వాత బాక్స్లో ఇది ఒకటి ఇంకోటి వచ్చింది. దీన్ని ఓపెన్ చేసి చూద్దాం. ఒక్కసారి ఓపెన్ చేస్తే ఈ విధంగా మనకు ఫ్యాన్ యొక్క క్లిప్స్ వచ్చాయి ఫ్రెండ్స్. ఇది ఫ్యాన్ యొక్క రాడ్ క్లిప్స్ అద్భుతంగా వచ్చాయి ఫ్రెండ్స్. ఇవి గ్రిప్ కోసం బాగా వచ్చింది ఇందులో. ఓకే, ఈ విధంగా మనం వీటి యొక్క ఫ్యాన్ రెక్కలను జాగ్రత్త వైపుకోవాలి. రెక్కలను విప్పేటప్పుడు ఫ్రెండ్స్ జాగ్రత్తగా తీసుకోవాలి, ఎందుకంటే ఇవి బెండ్ అయ్యే అవకాశం ఉంటుంది. ఒక్కసారి బెండ్ అయితే మనకు సరిగ్గా గాలి అనేది రాదు ఫ్రెండ్స్. కాబట్టి జాగ్రత్తగా ఈ విధంగా ఓపెన్ చేయాలి ఫ్రెండ్స్. దీన్ని కవర్ ఓపెన్ చేసి చూద్దాం ఒకసారి. ఓకే, చక్కని ఫినిషింగ్. తర్వాత ఇది ఒకటి, దీన్ని కంపల్సరీ ఇలాగే ఉంచాలి ఫ్రెండ్స్, ఎట్టి పరిస్థితుల్లో తీయద్దు. ఇది మనకు ఈ విధంగా మనం స్టార్ స్క్రూ డ్రైవర్ తోటి ఓపెన్ చేయాలి. తర్వాత ఇంకోటి ఏంటంటే, వీటిని కంపల్సరీ థర్మాకోల్ అందులో వస్తుంది ఫిట్టింగ్, దానిపైన ఈ విధంగా పెట్టాలి ఫ్రెండ్స్. కింద అస్సలు పెట్టద్దు, ఎందుకంటే మనకు ఫ్యాన్ యొక్క కలర్ డ్యామేజ్ అయ్యే అవకాశం ఉంటుంది. గీతలు పడతాయి, మనకు క్రాక్స్ వస్తాయి ఇట్లా. కాబట్టి ఈ వీడియోలో చూసిన విధంగా కంపల్సరీ దానిపైనే థర్మాకోల్ పైననే పెట్టి ఈ విధంగా రెక్కల పైన ఎటువంటి భారం వేయకుండా ఫిట్ చేయాలి, ఎందుకంటే రెక్కలు డ్యామేజ్ అయ్యే అవకాశం ఉంటుంది. కాబట్టి చక్కగా ఈ విధంగా మనం చూస్తున్న విధంగా ఫిట్ చేసుకోవాలి. ఓకే, మొదటి రెక్క ఫిట్ చేసిన తర్వాత ఈ విధంగా టైట్గా బిగించాలి ఫ్రెండ్స్, ఎందుకంటే రన్నింగ్లో ఊసిపోయే ప్రమాదం ఉంది. రెండవ రెక్కను కూడా ఈ విధంగా మనం రెక్క పైన ఎటువంటి బలం ప్రయోగించకుండా సున్నితంగా ఫిట్ చేయాలి ఫ్రెండ్స్. ఇంకోటి ఏంటంటే, ఈ రెక్కలకు వచ్చినటువంటి వాచర్ ఏదైతే ఉందో పైన చక్కగా ఉంది, ఇది దానికి అతుక్కొని వచ్చింది, వేరే వాటికి ఇలా ఉండదు. కాబట్టి వాటిని ఎట్టి పరిస్థితుల్లో తీసేద్దు ఫ్రెండ్స్. ఈ ఫ్యాన్కి కాదు, ఏ ఫ్యాన్కైనా కూడా కంపల్సరీ అవి అలాగే ఉంచాలి ఫ్రెండ్స్. ఈ విధంగా మనం స్క్రూలను బిగించాలి. ముఖ్యంగా మరీ చెప్తున్నాం, ఎందుకంటే రెక్కల పైన ఎటువంటి భారం వేయద్దు ఫ్రెండ్స్, ఎందుకంటే అవి వంగడం వల్ల బెండ్ అవుతాయి. బెండ్ కావడం వల్ల ఒకటి కూడా గాలి వచ్చే తగ్గుతుంది. ఈ విధంగా మనం మూడవ రెక్కను కూడా ఫిట్ చేస్తున్నాం చక్కగా మేడం. మరి ఇంకో విషయం ఏంటంటే, థర్మాకోల్ పైన
ఈ విధంగా ఫ్యాన్ యొక్క మోటార్ని ఉంచాలి ఫ్రెండ్స్, కింద ఎట్టి పరిస్థితిలో ఉంచొద్దు. ఇంకా మీకు వీలనిపిస్తే కింద ఒక మెత్తని కాటన్ గుడ్డని కూడా పెట్టుకోవచ్చు. ఓకే, ఇంకో రెక్క కూడా ఫిట్టింగ్ అనేది ఈ విధంగా చేయాలి. నట్ స్క్రూ అనేది కరెక్ట్ బిగించలేదు కాబట్టి రివర్స్ అని ఇంకోసారి స్క్రూ టైట్ చేయడం జరిగింది. ఓకే, ఫిట్టింగ్ చూద్దాం ఇప్పుడు. ఇలా వీగార్డ్ అనే సింబల్ ఉంది, పైకి ఉండాలి ఫ్రెండ్స్ కవర్. మనకిక్కడ ఇంకో కవర్ ఫిక్స్ కాదు కాబట్టి మనం ఇక్కడ ఒకటే పెట్టడం జరుగుతుంది. అది పైన కవర్ సెట్ చేసిన తర్వాత ఈ విధంగా మన కనెక్షన్ వైర్లు రెండు కూడా హోల్లో నుంచి బయటకు తీసుకొని ఉంచుకోవాలి ఫ్రెండ్స్. ఈ విధంగా మనం తీసుకున్నట్లయితే మనకు ఫ్యాన్ యొక్క మోటార్ బిగించడానికి కరెక్ట్ అయిన పద్ధతి ఉంటుంది ఫ్రెండ్స్, లేకుంటే కంపల్సరీ రాదు. ఓకే, మోటార్ని కూడా ఈ విధంగా తీసుకొని బిగించాలి ఫ్రెండ్స్. జాగ్రత్తగా బిగించాలి. ఇవి మనకు గ్రిప్ కోసం బాగా వచ్చినాయి ఫ్రెండ్స్, వేరే ఫ్యాన్లకు రావు, వీటికి వచ్చినాయి కాబట్టి మనకు సరైన గ్రిప్పింగ్ కోసం అద్భుతంగా వచ్చినాయి ఫ్రెండ్స్. ఓకే, ఈ విధంగా వాచర్ వేసుకొని ఈ విధంగా నట్ను బిగించాలి. ఈ విధంగా బిగించిన తర్వాత మనం కొంచెం వీటిని టైట్ చేయాలి ఫ్రెండ్స్. ఓకే, ఇది ఒకటి ఎక్స్ట్రా గ్రిప్ కోసం ఫ్రెండ్స్ నట్టు. ఇది ఎట్టి పరిస్థితుల్లో కూడా ఇదన్నీ బిగించాలి ఫ్రెండ్స్, మర్చిపోవద్దు. అయితే మనం కటింగ్ ప్లేయర్ ఇక్కడ వాడుతున్నాం ఈ వీడియోలో, కానీ కంపల్సరీ మనం వీటి యొక్క స్పానర్నే వాడాలి ఫ్రెండ్స్. 12-13 నంబర్ ప్యానలు ఇది మనకు లాక్ ఫ్రెండ్స్, పిన్ లాక్ అంటారు దీన్ని. లాక్ని కంపల్సరీ వేయాలి ఫ్రెండ్స్, ఎందుకంటే మనం నట్లు స్లిప్ అయినా కూడా మనకు ఊడిపోకుండా ఉంటాయి. ఓకే, ఈ విధంగా మనం వైర్ కట్టర్ ద్వారా వీటి యొక్క స్లీవ్లు తీసేసి ఒక ఫేజ్ను ఒక న్యూట్రల్ స్లీవ్లు విధంగా తీసి 2 టర్మినల్స్ను బిగించాలి ఫ్రెండ్స్. అవి ఎలా అయినా పర్వాలేదు, కిందిది పైన అయినా పైనది కింద అయినా ఏం కూడా ప్రాబ్లం అవ్వదు ఫ్రెండ్స్, కాబట్టి ఎలాగైనా మనం పెట్టుకోవచ్చు. ఈ విధంగా రెండోటిని కూడా చక్కగా స్లీవ్లను మనం కొంచెం చేతితోటి దింపి ఇట్లా స్లీవ్ తీసిన తర్వాత ఈ విధంగా టర్మినల్స్లో పెట్టాలి. ఓకే, టెస్ట్ చేసి చూద్దాం ఫ్రెండ్స్. 1వ నంబర్ స్పీడ్లో ఈ విధంగా తిరుగుతుంది ఫ్రెండ్స్. ఓకే, ఇంకో నంబర్ చూద్దాం. 3వ నంబర్ స్పీడ్లో ఫ్రెండ్స్. ఓకే, 4వ నంబర్ స్పీడ్. ఓకే ఫ్రెండ్స్, చక్కగా ఉంది, ఎటువంటి సౌండ్ కూడా లేదు, చక్కగా ఉంది. ఫుల్ స్పీడ్లో చూద్దాం ఒకసారి. ఇప్పుడు చూడండి ఫ్రెండ్స్, ఫుల్ స్పీడ్లో ఈ విధంగా మ్యాక్సిమం స్పీడు. ఓకే, ఈ విధంగా ఉంటుంది ఫ్రెండ్స్, ఎటువంటి శబ్దం లేదు, అద్భుతంగా ఉంది. ఓకే, థ్యాంక్ యూ ఫ్రెండ్స్. వీడియోని చూసినందుకు లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి ఫ్రెండ్స్.